హైదరాబాద్ జూబ్లీహిల్స్ పెద్దమ్మతల్లి దేవాలయంలో శాకాంబరి ఉత్సవాలు ఘనంగా ప్రారంభమయ్యాయి. వేడుకను పురస్కరించుకుని ఆలయాన్ని వివిధ రకాల కూరగాయలు, పండ్లు, ఆకుకూరలతో అత్యంత సుందరంగా అలంకరించారు. శాకాంబరి దేవి స్వరూపాన్ని ప్రతిబింబించేలా చేసిన ఈ ప్రత్యేక అలంకరణ భక్తులను విశేషంగా ఆకట్టుకుంది. అధిక సంఖ్యలో భక్తులు ఆలయానికి తరలివచ్చి అమ్మవారిని దర్శించుకుని ప్రత్యేక పూజల్లో పాల్గొన్నారు. ఆలయంలో నాణ్యం సమర్పిస్తే శుభ ఫలితాలు కలుగుతాయని, అమ్మవారి కృపతో కుటుంబం సుఖ సంతోషాలతో వర్ధిల్లుతుందని భక్తులు విశ్వసిస్తారు. Thank you.